Hi guys, ako nga pala si Pau at ngayon papanoodin natin ang bagong official trailer ng Like a Palette. Ayan, under siya ng Channel 3. So yun, excited ako dito kasi andito si Prig King. Ayan, so alam natin, napanood natin siya before sa The Secret of Us. So may bago na siyang series. Let's go. ชื่อเจนค่ะ ค่ะเราคนชื่อเจมส์เยอะจังวะ Ah, นี่มีร้านขนมค่ะเจนจากไหนหรอ น้องเจมส์ okay. อยากเป็นที่ไหนก็ล่ะอ่ะน้องๆคนไหนดื่มน้ำกินขนมเสร็จแล้วอ่ะตามพี่มา Ang cute naman na magiging... Prig King! Uy, sobrang saya ko kay Prig King kasi finally nagkaroon siya ng sariling series. พี่คนนั้นอ่ะต้องไม่ชอบเจนแน่เลยอ่ะคิดไม่ถูก Ang cute naman ng partner niya. มันจะเป็นเรื่องอะไรไปได้อ่ะมึงจะไปหมั่นไส้พี่ไหนเขาทำไม ไม่ชอบก็คือไม่ชอบขอโทษค่ะตัวด้วยนะคะน้องเจน Top จ้ะ Prig King pala tayo ngayon. เราเป็นดาวศิลปกรรมเหรอคะงั้นคงต้องเจอ Ah, mga fine art student sila. Okay. ดูแลน้องดาววีนี้ก่อนถึงวันประกวดใหญ่ Ay! Okay. กับพี่ไดนี่ยังไงเจนไม่ได้ชอบพี่ไดสักหน่อยชอบไม่ชอบก็ต้องรู้ตัวเองปะแล้วอย่างเจนจ๋าเนี่ยไม่เหมาะกับพี่เราหรอกนะเดินอยู่กับพี่ไดนะพี่เอาแต่มองหน้าเจนพี่ก็ไม่ชอบหน้าเจนใช่ไหมล่ะพี่ไม่ได้มองผมไม่ชอบซะหน่อยพี่ไดมองหน้าเจนทำไมอ่ะ Wow, na-miss ko naman si Prig King. ชอบน้องเจนไงมีคนสวย Parang hindi ako sanay na ano siya, top siya. น่ารักจริงๆเลยเจน Okay. More on ano ulit, school vibes, parang ganon. Aww. สิ่งที่พี่ไดทำอยู่ก็เหมือนการที่มาเคาะประตูแล้วก็รอให้เจนเปิดใช่ไหมคะ Uy! Grabe naman yun. Guys, may bago na naman tayong aabangan na series. Under siya ng Channel 3. Grabe, ang daming series ng Channel 3 ngayon. Palaban talaga sila mga bading.